네, 이삿짐 옮길 때 김치냉장고 다 버리고 와가지고 막상 오니까 김치냉장고가 필요했는데 마땅한 게 없어서 가성비 갑인 걸로 주문을 했는데 125,000원 배송비 포함해 125,000원 해외 배송으로 찍었거든요. 근데 이게 어느 정도 성능이 되는지는 기대에 미치는지는 모르겠는데 일단은 한번 뜯어보도록 하겠습니다. 해외 배송인데 외관이 좀 짱깨스럽기는 한데 이상 없이 작동만 잘 되면 좋은데 여기도 중꺼로 돼가 있네. 한문이네. 야, 어렵다. 그래도 원리는 그렇게 어려운 원리는 아니니까 김치 냉장고 용도로 쓸 건데 김치통은 없어요. 김치통 또 사야 되네. 이거는 뭔지. 그리고 계란 바구니가 계란은 한 바구니에 담지 마라. 계란 바구니구나. 이런 건 이딴 거 이런 건 안 쓰고 뭐야 이런 거. 설명서. 이것도 중꺼네. 이게 뭐야? 콘센트. 얘네들하고 우리하고 호환이 다르니까 작동이 잘 되는지 한번 돌려봐야겠어요. 이게 중꺼네. 외관은 운송 과정 중에 약간 찍힘 이런 거 살짝 기스 이런 것도 보이고요. 여기도 뒤쪽도 약간 충격을 받았는지 그런 게 있고 앞쪽은 크게 이상이 없는 것 같고 전체적으로 외관 상태는 양호합니다. 등급은 1등급이라는 얘기인지 숫자 1이 보이고요. 가동은 온도 조절은 여기 다이얼 스위치로 조정하는 것 같은데 숫자가 올라갈수록 높은 최강이겠죠. 4 정도로 놓고 한번 시험을 해보도록 하겠습니다. 모양은 뭐 약간 허접하지만 냉장만 잘 되면 되지 뭐. 이렇게 안쪽에 보니까 전체가 냉장할 수 있는 공간인 줄 알았는데 그게 아니고 우측 하단에 이렇게 냉각기가 들어가 있는 부분을 차지하고 있네요. 그렇게 해서 실제 공간은 한 4분의 3 예상했던 외관에서 한 4분의 3 정도 공간을 사용하게 되겠네요. 안쪽 치수를 재서 김치통은 따로 구입을 해야 될 것 같아요. 이게 김치 냉장고 전용으로 나오는 게 아니라서 김치통 이런 건 없네요. 그래도 뭐 125,000원 배송비 포함. 그래도 꽤 빨리 왔어요. 한 일주일 안 걸린 것 같은데. 오케이. 테스트를 해보니까 아까 한 수치를 한 4 정도에 넣으니까 영하 8도 그 이상 더 떨어지는 것 같더라고요. 그래서 깜짝 놀라서
2 정도에 놓고 테스트를 하고 있는데 영하 1도? 영하 1도 남짓 정도 되네요. 그래서 영하 1도, 1.5도, 2도, 영하 2도 정도가 적당하다고 판단이 돼서 지금 수치를 2에다 설정을 해두고 이렇게 사용을 할 겁니다. 김장 한 게 좀 양이 좀 되다 보니까 비닐로, 김장 비닐에 묶어서 넣으니까 공간을 최대한 활용하고 딱 좋으네요. 이게 또 물 청소하기도 좋게 돼 있어요. 바닥에 배수구 마개를 열고 그 위에서 물 청소를 하면은 바닥으로 배수가 되는 그런 시스템이네요. 이렇게 활용을 하겠습니다. 가성비 좋은 냉동고 겸 김치 냉장고였습니다.